জুমার জানাজা করাইতায় না, না? মাতইন না? তুমি যে মাতরায়, ঠিক আছে, মেসাবর লগে কেনায়া মাতরায়, ডাইরেক্ট মাতরায়, ওপেন মাতরায়। তুমি একটা ফুয়া আলিম বানাইয়া মেসাবর ঘরে লাগিও, বলে, "এখন আমার ফুয়া জানাজা করাইবো, ই মোল্লার তোয়াক্কা করতাম নায়।" ও এইন মাতিতায় পারো, মাতো, কুনু অসুবিধা নাই। তুমার জানাজার বুঝ করিলাইছো। আর নাইলে কও চাইন, যে মেসাবরে টিফিন দিলায় না, বেতন দিলায় না, একদিন নমাজও না পাইলে মেসাব সম্পর্কে মাতিলায়। ও তুমি মরার বাদে ও মেসাবে জানাজা খান করাইবা, তান জানখানে কিতা চাইবো? তুমারে কইলে বেতন মুঠি দিতে না, আইজ তকবিরে গু ছাড়িতা। হ্যাঁ, তোর কারণে ইমামতিটা করতাম পারছি না, বড় কষ্ট দিছত। আইজ চাচা, আমি নু তোর জানাজার মালিক, দিলাইতাম নি আনা সল্লিআলা পড়িয়া। অইবো নি না, না কই? খেয়াল করিও, be careful, be careful, be careful. খুব মানে ক্রিটিক্যাল মাত আমি মাতিয়ার, আন্দাজ লাগাইও। যদি মেসাবে যদি কইন, তে ফুন্না আলী হিংসা তুমার অনলাইন বদলা লইলিতা, যদি কইন, না, সুবহানাকা ছাড়িয়া গেছি দে, তে তুমার জানাজা অইবো নি কই যায়? তুমি তো মসজিদো আইয়া কইলা, "ইকতাদাইতু বিহাজাল ইমাম", পাও ধইয়াও, কারানা ধইয়াও। জুম্মার নমাজ পড়ো না নি ইমামর ঘরে? পাঁচ ওয়াক্ত নমাজ পড়ো না নি বা? সবচেয়ে সম্মানী নমাজ না নি আমরার মুসলমানর মাঝে? যেলা মানুষর বডির মাঝে head of the department অইলো মাথা, ওলা মুসলমানি ধর্মর মাঝে ইমান আনার বাদে 2 নম্বর head of the department অইলো নমাজ। কউক্কা সুবহানাল্লাহ। বাইনাল আবদি ওয়া বাইনাল কুফরি তারকুস সালাত, তারকুস সালাতি উসগাতুন আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। নবীজি ফরমাইতরা, মুমিন আর কাফিরর দরমিয়ানো নমাজ দি আল্লায় পার্টিশন দিছইন। কউক্কা সুবহানাল্লাহ। মুমিন আর বিধর্মীর মাঝে পার্টিশন অইলো নমাজ দি। ও নমাজ আইয়া করা, ইকতাদাইতু বিহাজাল ইমাম মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফাতি। আল্লাহু আকবার। অত সম্মানী নমাজ যে ইমামর ঘরে দিলায়, এই ইমামর আপনারা আমি মাতিতা পারতাম না, অনো আকুয়া। আর প্যান্ডেলো জাগা নাই, জাগা দেওয়ার কুনু ক্যাপাসিটিও ই কমিটিত নাই, আমি দেখিয়ার। আপনারা থুড়া থুড়া আগে অনো থুড়া দেখিয়ার বার করছইন, গাড়ির যেলা আপনার কেবিন, ও কেবিন এখান বার করছইন দেখিয়ার। থুড়া থুড়া আপনারা কেবিনো হামাউক্কা, গুয়াহাটি তনে আইতে যেলা লাটম্বাইত আইয়ারলে কেবিনো প্যাসেঞ্জার লয়, বুঝছইন নি? ইগুইন মালিকে পায় না, ড্রাইভারে হ্যান্ডিম্যানে বাটিলায়। ও কেবিনো আপনারা আইউক্কা, আর ঘরে যারা উবাত আছো, তুমাদের আর মুকদ্দরো মারি দিছে উবাইয়া দেখা। আর জুরে কও, লা ইলাহা লা, জাগা খালি আছে, থুড়া থুড়া আগে দিয়া কুয়া। নেনা অখন থুড়া আগে দিয়া কুয়া রে। লা ইলাহা, লা ইলাহা, নাই কুনু মাবুদ আল্লাহ ছাড়া, নাই কুনু মাবুদ আল্লাহ ছাড়া, নাই কুনু মাশুক আল্লাহ ছাড়া। লা ইলাহা, আরো জুরে লা ইলাহা, জুরে কও না ভাই, লা ইলাহা, লা ইলাহা, আরো জুরে লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার টাইম ওভার অইয়া আছে, 8:30টায় টাইম, 9টাত যারগি। হুজুরে আমারে কুন্তা কইতরা না, আর কমিটিয়ে ইমাম সাবে কুন্তা কইতরা না, বয়রায় আল ছইলে ওগু ছাড়িবা নি? মাতইন না নি। গাড়ি যদি টিপ মালা মিলে, তে মালিকে কইবো, "অইবো, রাইত করিয়া প্যাসেঞ্জার পারে নি?" ও মুসলমান নওজোয়ান অকল, যুবক, লক্ষ্য করো, ভাইয়াইন অকল রে, আমরারে ই আল্লায় ই দুনিয়াত দিছইন, ই দুনিয়া আমরার পরীক্ষার লাগি। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আমরার, ও, আইছইন। তো আমার মৌলানা সাব চণ্ডীনগরর তশরিফ লইয়া কর প্যান্ডেলো। তো আমি এখন প্রায় ওই যে আইল ঠেলাঠেলি নানি, মান আখাযা শিবরাম মিনাল আরদি জুলমান ফাইন্নাহু ইয়াতাওয়াফফাহু ইয়াউমাল কিয়ামা। যেরা জমিনো আইল ঠেলে, আল্লায় কিয়ামতর দিন, ও যে 1 ইঞ্চি ঠেলিল, আল্লায় কিয়ামতর দিন, মান আখাযা শিবরাম মিনাল আরদি জুলমান ফাইন্নাহু ইয়াতাওয়াফফাহু ইয়াউমাল কিয়ামা সাবআ সামা ওয়া সাবআল আরদ, সাত আসমান, সাত জমিন, তার গলার মাঝে লুয়ার শিকল দি লাগাইয়া দিয়া কইবা, এক আতলিত এক আঙ্গুলির লগে চাচার ঘরর ভাইর মাথাত বাড়ি মারছলে নি? বলে, জি অয়। বলে, attempt to murder নি? বলে, জি অয়। মেডিকেলো মউত অইছে নি? বলে, অয়। কতখানর লগে? মাত্র 4 আঙ্গুল, নানি? ও আল্লায় সাত আসমান, সাত জমিন, মান আখাযা শিবরাম মিনাল আরদি জুলমা। সাত আসমান, সাত জমিন আল্লায় লুয়ার শিকল দি বান্ধি দিয়া কইবা, বলে, ও নে টানিয়া লইয়া যা, 4 আঙ্গুলর লগে দুনিয়াত বড় মার্ডার করছত, মাইর করছত। আইজ সাত আসমান, সাত জমিনর মালিক বানাইয়া দিলাম, দেখি ওখানতা লইয়া টানিয়া লইয়া তোর বাড়ি যা। আল্লার বন্দা যেমনে টান মারবো, হিলাইতো পারতো নায়। আল্লায় কইবা, মাল দিলাম, লইয়া যাইতে পারতে না নি? বলে, আল্লাহ, আজকে আমার বডিরে পাওয়ারলেস করি থইয়রছো, মিনিংলেস করি থইয়রছো। আইজ আমার বডিয়ে কথা কর না, আইজ সব শক্তি আল্লাহ আমার ইউজ করতাম পারিয়ার না। এর লাগি আমার যুবক অকল, নওজোয়ান অকল, লক্ষ্য করো, আমার টাইম শেষ অই গেছে গিয়া। আমার কথাবার্তা তনে অনেক কিছু, আমি অনেক সময় কিছু ফুর্তিতে অনেক জিনিস আপনার ওভারটেক করিলাই, বেজার অইছইন নি? জি, কারণ বন্দার সাক্ষীয়ে আল্লায় কিয়ামতর দিন বন্দারে বেহেস্ত দিবো। ওয়া কাযালিকা জাআলনাকুম উম্মাতান ওয়াসাতান লিতাকুনু শুহাদা আলান নাস ওয়া ইয়াকুনার রাসূলু আলাইকুম শাহিদা। আল্লায় আখেরি জমানার নবীর উম্মত দি বনি ইসরাইলর নবী অকলর সাক্ষী লইবো। করারো মুর্দা নিয়া জানাজাত কইন নি বা, তাইন বালা আছলা না বাদ আছলা, কইন নি আপনারা ইতা? কইন নি বা? না, আমরা অতাত খালি কইন, আপনারা অতাত কইন। আমি মুর্দার ওয়ারিস, আমি তান ফুয়া, আমার বাপ বালা আছলা না বাদ আছলা, আপনারা কইন চাই। ইনো তুমার তান কওয়া আইতো আর যাইতো কিতা? তুমি তাইন কইলেও তো আল্লায় বেহেস্ত দিবা, না কইলেও দিবা। আল্লায় চায় বন্দারে সাক্ষী বানাইতো। আমরারে বানাইতে আল্লায় ফিরিস্তারে সাক্ষী রাখছইন না নি? আইজ আল্লায় ফিরিস্তা দিয়া কইতরা, "যাও শিলডুবির মসজিদো দেখো গি যাও, আইজ প্যান্ডেল জামশট।" না নি? ফিরিস্তা আইয়া একবার চাইয়া দেখিয়া কইবা, "ও আল্লাহ, তুমি ঠিক আছো।" আল্লায় কইলা, "ক্বালা ইন্নী আ'লামু মা লা তা'লামুন।" আমি যেটা জানি, তুমরা সেটা জানো না। হাল ইয়াস্তাউইল্লাযীনা ইয়া'লামুন ওয়াল্লাযীনা লা ইয়া'লামুন। জাননেওয়ালায়, আনা জাননেওয়ালায় আসমান আর জমিন তফাত। ওয়া আখিরি দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، وأكمل لنا وديننا وأتم علينا نعمته ورضي لنا الإسلام دينا. فلا نعبد ولا نستعين إلا إياه. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, আল্লাহ। আল্লাহ, এই গাঁওর মানষে বড় মেহনত মুশক্কত করিয়া এই গাঁওর যুবক ভাইয়াইন অকলে আমার উস্তাদে, আল্লাহ, তুমি দেখরায় আমার উস্তাদ সাবে বড় মেহনত মশক্কত করিয়া, আয় আল্লাহ, নেতৃত্ব দিয়া তুমার নবীর এক জলসারে তৈরি করাইছইন। আয় আল্লাহ, ই প্যান্ডেলো আমরা যারা হাজির অই গেছি, আল্লাহ, আমরার জিন্দেগির খাতা কসুরি খানাইন মাফ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ। আল্লাহ, ই গাঁওর বউত মানুষর পকেটর পয়সা ই ওয়াজখানো লাগছে, আল্লাহ। কেউরর আতর সাহায্য, মুখর সাহায্য, জিসিম, শরীর, বডি দিয়া সাহায্য করছইন। আল্লাহ, তামামর সাহায্যরে আপনে মুনিবে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, দীর্ঘ প্রায় 2 ঘন্টার ধার পর্যন্ত আমি তকরির করছি, আল্লাহ। আমি ইনসান হিসাবে অনেক খাতা কসুরি অইতো পারে রে ভাই, আল্লাহ। আল্লাহ, তুমার বন্দা অকলে বড় মনোযোগ দিয়া বইয়া শুনছইন। আল্লাহ, আমি লাখান কুনু আলিম নায়, আমার টাইনিলা কুনু ইলিমও নাই, আমলও নাই। আল্লাহ, তুমার কুরআন হাদিসরে সামনে রাখিয়া, আল্লাহ, কিছু কথা অকল কইছি, আল্লাহ, আমারে আমলর তৌফিক দেও। আল্লাহ, আমার শ্রোতাবৃন্দরে আমলর তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, আইজকুর ওয়াজর খাতিরে ই গাঁওর নয়া পুরানা মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, জিন্দা অকলর হায়াত বাড়াইয়া দেও। আল্লাহ, লাইলাজ বেমারি আজারি অকলর বেমাররে শিফা শিফা করি দেও, অভাবী অকলর অভাব দূর করি দেও, ঋণগ্রস্ত অকলরে ঋণ মারবার তৌফিক দেও, নিরাশ্রয়রে আশ্রয় দেও, বেরোজগাররে রুজির তৌফিক দেও। আল্লাহ, নিয়া আওলাদি অকলরে আওলাদ দিয়া তার কলিঞ্জাখান ঠান্ডা করি দেও। আল্লাহ, কত যুবক ভাইয়াইন্তে বিয়া শাদি করিয়া মেয়ে পাইছইন, ছেলে পাইছইন না, আল্লাহ, ইতারে ছেলে দিয়া মালামাল করি দেও। আল্লাহ, কার নৌকা কুন বালিচরো আটকাইল, তুমার ভালা জানা আছে, হকলর আটকাইল ঘাটখান তনে তুমি মুনিবে ছুটাইয়া দেও আল্লাহ। আল্লাহ, বিশ্বর মুসলমানরে শান্তি দান করো। আল্লাহ, বিশ্বর মুসলমানরে শান্তি দান করো। আল্লাহ, ভারতর মুসলমানরে শান্তি দেও। আয় আল্লাহ, আসামর মুসলমানরে শান্তি দেও। আল্লাহ, বরাক ভ্যালির মুসলমানরে শান্তি দেও। আল্লাহ, খাস করি আল্লাহ, আমরারে যেরা বা যারা আমরারে ই জমিনো হেয় কররা, আল্লাহ, তুমি তারারে হেদায়ত নসিব ফরমাও। আল্লাহ, হেদায়ত না করলে ইতারে ধ্বংস করি ফালাও রে ভাই আল্লাহ। আল্লাহ, তুমি অউ আল্লাহ বড় অইছো, যে আল্লাহ জাকারিয়া আলাইহিস সালামরে গাছর ভিতরে তনে বাঁচাইতে পারছো। আল্লাহ, ইব্রাহিম আলাইহিস সালামরে নমরুদর কুণ্ড তনে অগ্নির বাঁচাইছো রে ভাই আল্লাহ। আল্লাহ, তুমি অউ আল্লাহ বড় অইছো, যে আল্লাহ ইউনুস আলাইহিস সালামরে মাছর পেটো তনে উদ্ধার করি দিতে পারছো রে ভাই আল্লাহ। আল্লাহ, খাস করি আল্লাহ, আমরার হকলর কবরবাসী মায়ের বাপরে মাফ করি দেও। আল্লাহ, যত মুসলমানর বাইচ্চাইন্তে স্কুল, কলেজে, মাদ্রাসায়, আল্লাহ, matric, higher secondary, BA, MA, physics, chemistry, science, psychology, commerce, entrance, TET, NET, MET, কত পরীক্ষা দিছইন, আল্লাহ, ইতারে কামিয়াবি নসিব ফরমাও। আল্লাহ, খাস করি আমরার ভবিষ্যৎ প্রজন্ম যেতা আছইন, আল্লাহ, ইতারে কুরআন আর হাদিসর শিক্ষা দান করো, দুনিয়া আখিরাতর ইলিম দি ইতার সিনারে ভরপুর করি দেও, সিরত নবী, সুরত নবী, আখলাকে নবী বানাইয়া দেও। আল্লাহ, ই গাঁওর মাঝ তনে বড় বড় আলিম অকল পয়দা করি দেও, গৌস কুতুব অলি আবদাল অকলর জন্ম দেও, মুহাদ্দিস ফুকাহা অকলর জন্ম দেও। আল্লাহ, ই গাঁও তনে বড় বড় হাফিজ কারি আলিম অকলর জন্ম দেও। আল্লাহ, খাস করি আমার হুজুর, আল্লাহ, খাস করি তান হায়াতো বরকত দেও। আল্লাহ, তান জিসমানি কলবানি বেমার আজাররে শিফা করি দেও। আল্লাহ, খাস করি আল্লাহ, তুমার গেছে শেষ একটা আরজু দিয়ার, যত মানষরে তুমার বাড়িত নিছো, আল্লাহ, ইবার আবার খুলিছে আল্লাহ, 2 বছর কুনু কারণে মানুষ তুমার বাড়িত যাইতে পারছে না রে ভাই। আল্লাহ, তুমি রাস্তা খুলি দিছো। আল্লাহ, যারার সামর্থ্য আছে তারারে বারবার নেও। আল্লাহ, যারা আমরার সামর্থ্য নাই, মরার আগে একটা বার নিও রে ভাই আল্লাহ। আশা নিয়া আসিয়াছি দরবারে সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। মুনিবের দুয়ারে পাপী হইয়াছি হাজির, মাফ করি দাও গুনা তুমি যে কাদির। নিয়ম নীতি নাহি জানি দোয়া মাগিবার, আশা রাখি কবুলের দয়াতে তোমার। দোয়া কবুল করো গো নাদান পাপী, তোমার পিয়ারা বন্দা নবীজির খাতির। আল্লাহ, যে সময় যে মুহূর্তে আমরার হায়াত শেষ অই যিবো, জিন্দেগির শেষ প্রধান কলিমায়ে লা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। নবীজিরে সামনে রাখিয়া খাতিমা বিল করিও। ওই নবী দয়াময় মুদের লাগিয়া, হাশরেতে ফানা দিও দামনে লুকাইয়া। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، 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 برحمتك يا أرحم. السلام عليكم. আপনারা বইবা, আপনারা প্রধান অতিথি সাব খুব সুন্দর ওয়াজ, আপনারা দেখছইন তো নেটো। বইবা, বইবা। নারায়ে তাকবীর, নারায়ে তাকবীর। হযরত মাওলানা জাবির হোসেন সাহেব, হযরত মাওলানা জাবির হোসেন সাহেব। ওয়াজ মাহফিল জিন্দাবাদ, ওয়াজ মাহফিল জিন্দাবাদ। ইকবাল হোসেন, ও একটা কসিদা। আমরার আজকের মাহফিলর যে প্রধান অতিথি ইনশাআল্লাহ তশরিফ লইয়া আইছইন, আপনারা আরো থুড়া সামনে দি, ঠান্ডার দিন আছে, থুড়া আটি আটি বই গেলে মনে ভালা অইবো। আর গেটর সামনে যারা খাড়া আছইন, আমি আপনারার কাছে অনুরোধ করিয়ার আপনারা প্যান্ডেলর ভিতরে ঢুকি যাউক্কা গিয়া। সামনে দি থুড়া আগ বাড়ি গেলে ভালা অইবো, থুড়া, থুড়া আগ বাড়উক্কা। ইনশাল্লাহ মাঝে ফাঁক, ফাঁক আছে। السلام عليكم ورحمة الله وبركاته. আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। এমন ওলি পাইমুনি আল্লাহ, এমন ওলি পাইমুনি আল্লাহ, এই ভব দুনিয়ায়। বচকান্দির সাব নাই রে দুনিয়ায়, বচকান্দির সাব নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। এমন ওলি পাইমুনি আল্লাহ, এমন ওলি পাইমুনি আল্লাহ, এই ভব দুনিয়ায়। বচকান্দির সাব নাই রে দুনিয়ায়, বচকান্দির সাব নাই রে দুনিয়ায়। জোড়ে হাতে মিনতি আল্লাহ তোমারি দরবার। জোড়ে হাতে মিনতি আল্লাহ তোমারি দরবার। জান্নাতি বিছানা দাও লাগাইয়া, জান্নাতি বিছানা দাও লাগাইয়া, হুজুরের রওজায়। বচকান্দির সাব নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। এমন ওলি পাইমুনি আল্লাহ, এমন ওলি পাইমুনি আল্লাহ, এই ভব দুনিয়ায়। বচকান্দির সাব নাই রে দুনিয়ায়। আসমান কান্দে, জমিন কান্দে, কান্দে সাহারা। আসমান কান্দে, জমিন কান্দে, কান্দে সাহারা। পশু পাখি সবাই কান্দে, পশু পাখি সবাই কান্দে, করিয়া হায় রে হায়। বচকান্দির সাব নাই রে দুনিয়ায়, বচকান্দির সাব নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। এমন ওলি পাইমুনি আল্লাহ, এমন ওলি পাইমুনি আল্লাহ, এই ভব দুনিয়ায়। বচকান্দির সাব নাই রে দুনিয়ায়, বচকান্দির সাব নাই রে দুনিয়ায়। বাঁশকান্দি এলাকার মানুষদেরকে তুমি জাগাইলা। বাঁশকান্দি মানুষদেরকে যায়। হাজার হাজার ভক্তদেরকে, হাজার হাজার ভক্তদেরকে কাদাইয়া গেলায়, বাসকান্দির ছাব নাই রে দুনিয়ায়, বাসকান্দির ছাব নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। এমন ওলি পাইমুনি আল্লাহ, এমন ওলি পাইমুনি আল্লাহ, এই ভব দুনিয়ায়। বাসকান্দির ছাব নাই রে দুনিয়ায়, বাসকান্দির ছাব নাই রে দুনিয়ায়। বরাক ভ্যালির হাজার মানুষ কান্দে হায় রে হায়। বরাক ভ্যালির হাজার মানুষ কান্দে হায় রে হায়। আর নি পাইমু তোমায়, আর নি পাইমু তোমায়, এই ভব দুনিয়ায়। বাসকান্দির ছাব নাই রে দুনিয়ায়, বাসকান্দির ছাব নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। আল্লাহর ওলি আহমদ আলী নাই রে দুনিয়ায়। এমন ওলি পাইমুনি আল্লাহ, এমন ওলি পাইমুনি আল্লাহ, এই ভব দুনিয়ায়। বাসকান্দির ছাব নাই রে দুনিয়ায়, বাসকান্দির ছাব নাই রে দুনিয়ায়। আসসালামু আলাইকুম। এখন আপনারার সামনে